މިހާރު ސައިންސް ސައިކަލްގެ ހަވާދު ބޭނުންކޮށްގެން އަހަރެމެންގެ ރިހައިގެ އަގު ވައްޓާލާ ރިހައިގެ ރަހަ ގެއްލުވާލަން. ބީއެޗްއެމްއިން އެ ގެންނަ އޭސްވަރި ހަވާދު ބޭނުން ކުރާނަމަ އަހަރެމެން ކުކުޅު ރިހައިގެ އަސްލު ރަހަ ހުންނާނެ. އެހެންވީމަ އަހަރެމެންގެ ރިހައިން އެހެން ހަވާދެއް ބޭނުން ކުރިޔަ ނުދިނުމަށް ޕެޓިޝަންއެއް ހަދަން ވެއްޖެ. އެންމެން ސޮއި ކުރޭ. ކަލޯމެންނަށް އެކަންޏެއް ނޫން ތި މައްސަލަ އޮތީކީ. އެހެން ހަވާދުތައް ބޭނުންކޮށްގެން އަހަރެމެންގެ މަސްރިހައިގެ ރަހަވެސް ގެއްލުވާލައިފި. އޭސްވަރި ހަވާދު ބޭނުން ކުރާނަމަ ހަގީގީ މަސްރިހަ ކެއްކުރަން ކުޅިމަހާ ކަނޑުކުކުޅު ވެސް އަސްލު ރަހައިގަ ހަދާލެވޭނެ. އެހެންވީމަ އަހަރެމެން ވެސް ތީގަ ސޮއި ކުރާނަން. އެންމެންގެ ނަން ޖަހާލާ. ހިތުން ފިލުވާލަން ދަތި، އަނގަޔަށް މީރު އޭސްވަރި ހަވާދު. That's why you need Appetin Weight Gain with high protein efficiency ratio to help increase protein's ability to increase and increase and increase your body mass. It's easy. Appetin Weight Gain to increase body weight from Appetin. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ޑީއާރްޕީގެ އެއް ފެކްޝަނުން އެމްޑީޕީގެ މެމްބަރުންގެ ބޮލަށް ވަދެ، ޑީއާރްޕީގެ އަނެއް ފެކްޝަންގެ ކެމްޕޭން ހަރަކާތްތަކަށް ހުރަސްއެޅުމުގެ ފުރުސަތު ނުދިނުމަށް އެމްޑީޕީގެ ޗެއާޕާސަން މާރިޔާ އަޙްމަދު ދީދީ ގޮވާލައްވައިފި. ޑީއާރްޕީގެ ޒައީމް މައުމޫން އަބްދުލް ގައްޔޫމް ކާޑެއްދޫއަށް އިއްޔެ ވަޑައިގެންނެވުމުން މައުމޫނާ އެ ފެކްޝަންގެ ޓީމާ ދެކޮޅަށް ކާޑެއްދޫގަ ހިނގާދިޔަ ހަރަކާތްތަކާ ބެހޭގޮތުން ޗެނަލް ވަންއަށް ދެއްވި އިންޓަވިއުއެއްގަ މާރިޔާ ވިދާޅުވީ، އެމްޑީޕީގެ މެމްބަރުންނަކީ ތައުލީމާ ތަހުޒީބްގެ ބައެއްކަމަށާ، ކުރީގެ ސަރުކާރު ވެރިކަމުގަ އެމްޑީޕީގެ ވަފްދުތަކަށް ގަލާ ކަޅުތެލުން ހަމަލާ ދިންނަމަވެސް، މިއަދު އެމްޑީޕީގެ މެމްބަރުން އެކަހަލަ ކަންކަމުން ދުރުވެ ތިބެން ޖެހޭނެ ކަމަށް. އަދި ޑީއާރްޕީގެ އެތެރޭގެ ހަމަނުޖެހުންތައް އެ ޕާޓީގެ ތެރޭގަ ބޭއްވުމަށާ، އެކަމުގެ ތެރެއަށް އެމްޑީޕީގެ މެމްބަރުން ނުވަނުމަށް އެދިވަޑައިގަންނަވާ ކަމަށްވެސް މާރިޔާ ވިދާޅުވި. މިހާރު މިއޮތީ މި ރާއްޖެއަށް ވާދަވެރި ސިޔާސީ ނިޒާމެއް އަޅުގަނޑުމެންގެ ބުރަ މަސައްކަތުން ތައާރަފް ކުރެވިފައި. އެހެންވީމަ، އެ ވާދަވެރި ސިޔާސީ ޕާޓީތަކެއް އެކުލެވޭ އެ ނިޒާމަށް އެ ފުރުސަތު ދެއްވާ، އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް ކެމްޕޭނު ކުރެވި، ޚިޔާލު ފާޅު ކުރުމުގެ މިނިވަންކަމުގެ ތެރެއިން އެބޭފުޅުންނަށް ވެސް ހަމަ ވާހަކަ ދެއްކެވޭނެ ގޮތަށް ފުރުސަތު ދެއްވައިގެން، މިކަން ވަރަށް ރީތި ގޮތަށް ގެންދިޔުން ހަމަ ގައިމުވެސް އަޅުގަނޑު ބޭނުން ވަނީ. އެހެންވީމަ، އަޅުގަނޑު އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނަށް، 45,000 ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް އިލްތިމާސް ކުރަން، އެއްގޮތަކަސް އެއިން ބޭފުޅަކު މީން ހަމަނުޖެހުމެއްގަ ހަމަ ގައިމުވެސް ބައިވެރި ކުރުވިޔަވެސް ވިޔަވެސް ނުދެއްވައްޗޭ. އެބޭފުޅުން ޑީއާރްޕީ ތެރޭގަ އެ އޮންނަ ހަމަނުޖެހުން އެބޭފުޅުންގެ ތެރޭގަ ބާއްވާށޭ. އެބޭފުޅުންގެ އެއްވެސް ފެކްޝަނަކުން އަޅުގަނޑުމެންގެ މީހުންގެ ތެރެއަށް ބޮލަށް ވަދެގެން އަދި އެނޫން ގޮތަށް ވިޔަސް މިކަހަލަ ކަމެއް ވިޔަ ނުދެއްވައްޗޭ. އަދި ފާއިތުވި ހަފްތާގަ މައްޗަންގޯޅި ދެކުނުގެ ގޭގެއަށް ދޮރުން ދޮރަށް ރައީސް ނަޝީދު ކުރެއްވި ކެމްޕޭންގަ ޑީއާރްޕީގެ ސަޕޯޓަރުން ރައީސް ނަޝީދަށް ފުރައްސާރަކޮށްފާވާތީ އެކަމާވެސް ހިތާމަކުރައްވާ ކަމަށް މާރިޔާ ވިދާޅުވި. ވަރަށް ހިތާމަކުރަން. އަޅުގަނޑަކީ ވެސް މައްޗަންގޯޅިއަށް ނިސްބަތްވާ ރައްޔިތެއް. އަޅުގަނޑަކީ މައްޗަންގޯޅި އުތުރުގެ މެމްބަރު ކަމުގަ ވިޔަސް އަޅުގަނޑު މައްޗަންގޯޅި ތެރެއިން ރައީސް ނަޝީދު ވަޑައިގަންނަވަނިކޮށް އެކަހަލަ ކަމެއް ވީމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ލަދުވެތިވަން. އަޅުގަނޑު ހަމަ ބޭނުންވަނީ މައްޗަންގޯޅީގެ ހުރިހާ ބޭފުޅުން އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ދެއްވައިގެން އެއްވެސް ކަހަލަ ހަމަނުޖެހުމެއް ނުހިނގާނެ ގޮތަށް މިކަން ކުރިއަށް ގެންދަވަން. ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެމްޑީޕީ މި އިންތިހާބު ކާމިޔާބު ކުރާނެ. ކުރީގެ ރައީސް މައުމޫން އިއްޔެ ކާޑެއްދޫއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނާ ދެކޮޅަށް ބަޔަކު ނިކުމެ އަޑު އުފުލި ފަހުން ޑީއާރްޕީގެ ލީޑަރު އަޙްމަދު ތަސްމީން ޢަލީ ތާއަތޮޅު މަޑިފުއްޓަށް ވަޑައިގެންނެވުމުން އެރަށުން ވަނީ ތަސްމީނާ ދެކޮޅަށް ބަޔަކު ނިކުމެ އަޑު އުފުލާފަ. އަދި ރޭ ތަސްމީން ފެކްޝަނުން ތާ ތިމަރަފުށީގަ ބޭއްވި ޖަލްސާއެއްވެސް ބަޔަކު ހުރަސްއެޅުމާ ގުޅިގެން ޖަލްސާ މެދުކަނޑާލާ ތަސްމީންގެ ޓީމު ވަނީ އެރަށުން ފުރާފަ. ލޯކަލް ކައުންސިލް އިންތިޚާބްގެ ދާއިރާތަކަށް އެމްޑީޕީގެ ޓިކެޓްގަ ކުރިމަތިލާފާވާ ކެންޑިޑޭޓުންގެ ބޭރުން އެ ދާއިރާތަކަށް އަމިއްލަ ގޮތަށް ކުރިމަތިލާފާވާ އެ ޕާޓީގެ 22 މެމްބަރުން އެ ޕާޓީގެ މެމްބަޝިޕުން 3 އަހަރު ދުވަހަށް ސަސްޕެންޑް ކުރުމަށް އެމްޑީޕީން ނިންމައިފި. އެމްޑީޕީގެ ކެމްޕޭން ހަރަކާތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށް އެ ޕާޓީގެ އޮފީހުގަ މިއަދު ނޫސްވެރިންނާ ބައްދަލުކުރައްވާ ހެންވޭރު ދެކުނު ދާއިރާގެ މެމްބަރު ހާމިދު އަބްދުލް ޣަފޫރު ވިދާޅުވީ، ޕާޓީގެ މެމްބަރުންގެ ގޮތުގަ ތިބެ އަމިއްލަ ގޮތުން އިންތިޚާބްގަ ވާދަކުރާ މީހުން އެ ޕާޓީން ވަކިކުރުމުގަ ދެ ކެޓަގަރީއަކަށް ބަލާކަމުގަ. މިގޮތުން ބަލާ ފުރަތަމަ ކެޓަގަރީއަކީ ޕާޓީގެ ޓިކެޓަށް ކުރިމަތިލާފާ ޕްރައިމަރީގަ ނުހޮވުނީމަ، އެހެންނަމަވެސް އަމިއްލަ ގޮތުން ކުރިމަތިލުން. މިގޮތަށް ކުރިމަތިލާފާވާ ހަތަރު މެމްބަރުން އެ ޕާޓީން ސަސްޕެންޑް ކުރުމަށް މިހާރު ވަނީ ނިންމާފަ. އަދި ދެވަނަ ކެޓަގަރީއަކީ ޕާޓީގެ ޓިކެޓަކަށްވެސް ކުރިމަތި ނުލާ، ޕާޓީގެ ޓިކެޓްގަ ވާދަކުރާ ކެންޑިޑޭޓެއް ހުއްޓާ އަމިއްލަ ގޮތުން އެ ދާއިރާއަށް ކުރިމަތިލުން. މިގޮތަށް ކުރިމަތިލާފާވާ 18 މެމްބަރުން އެ ޕާޓީން ސަސްޕެންޑް ކުރުމަށް ނިންމާފާވާކަމަށް ހާމިދު ވިދާޅުވި. ޕާޓީގެ މެމްބަރުން އެ ދާއިރާތަކަށް ޕާޓީ ޓިކެޓް ދިނުމަށް ނިންމާ ކެންޑިޑޭޓުންގެ ބޭރުން ވެސް ޕާޓީގެ ބައެއް މެމްބަރުން މި ވާދަކުރާތީވެ، އޭގެ މައްސަލަތައް މި ކެމްޕޭން އެގްޒެކެޓިވް ކޮމިޓީއަށް ބަލާފަ، ކެމްޕޭން އެގްޒެކެޓިވް ކޮމިޓީން މިހާރު ފިޔަވަޅު އަޅާ ކޮމިޓީއަށް އެ މައްސަލަތައް ފޮނުވައިގެން މިއަދު ޖުމްލަ 22، ޕާޓީގެ 22 މެމްބަރަކު 3 އަހަރު ދުވަހަށް ޕާޓީގެ މެމްބަރޝިޕް، މެމްބަރުކަމުން ސަސްޕެންޑު ކުރުމަށް ނިންމާފަ ވަނީ. ދެން މި ބަލާލަނީ ބޭރު ދުނިޔެއިން ފާހަގަކޮށްލެވޭ ބައެއް މުހިއްމު ޚަބަރުތަކަށް. މިސްރުގަ 30 އަހަރު ވެފައިވާ ވެރިކަމަށް ބަދަލުތަކެއް ބޭނުންކަމަށް ގޮވާލާ، މިސްރުގެ ރައްޔިތުން މުޒާހަރާ ކުރާތާ 5 ދުވަސް ވެފައި ވަނިކޮށް، ސަރުކާރު އަލުން އެކުލަވާލާ، ގައުމަށް އިސްލާހީ ބަދަލުތައް ގެންނަވާނޭ ކަމަށް އެ ގައުމުގެ ރައީސް ހުސްނީ މުބާރަކް ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ސަރުކާރާ ދެކޮޅަށް މުޒާހަރާ ފެށިފަހުން ފުރަތަމަ ފަހަރަށް ގައުމާ މުހާތަބު ކުރައްވާ ދެއްވި ތަޤުރީރުގަ. އެމަނިކުފާނުގެ ތަޤުރީރުގަ ސަރުކާރު އަލުން އެކުލަވާލާ، ގައުމަށް ސިޔާސީ އަދި އިޤްތިޞާދީ އިސްލާހުތައް ގެންނަވާނޭކަމުގެ ވައުދުވެވަޑައިގެން ނަމަވެސް، ވެރިކަމުން ފައިބާވަޑައިގަންނަވާނޭކަމުގެ އެއްވެސް ސިގްނަލެއް ނުދެއްވާ. މިސްރު ސަރުކާރުގެ ސިޔާސަތުތަކާމެދު ހިތްހަމަ ނުޖެހި، ވެރިކަން ވައްޓާލުމުގެ ބޭނުމުގަ އާއްމުން ނިކުމެ މުޒާހަރާ ކުރާތާ މިއަދަށް މީ ފަސްވަނަ ދުވަސް. ސަރުކާރާމެދު ނުރުހުންވެ ރުޅިވެރިކަން ފާޅުކުރުމުގެ ގޮތުން އެ ޤައުމުގެ އެކި ކަންކޮޅުތަކުގަ މުޒާހަރާތަކާ، ހަޅުތާލުތަކާ ހަމަނުޖެހުންތައް ހިނގަމުން ދާއިރު، ކުރިމަތިވި ތަފާތު އެކި ހާދިސާތަކުގަ 27 މީހުން ވަނީ މަރުވެފަ. މުޒާހަރާގެ ބައިވެރިން ބުނަމުންދަނީ، މުބާރަކްގެ ސަރުކާރުގަ ދައުލަތް ކޮރަޕްޝަންގެ ތެރެއަށް ވައްޓާލާފައިވާ ކަމަށާ، އަދި ސަލާމަތީ ބާރުތަކުގެ ނާޖާއިޒް ފައިދާ ނަގާ، އަދި ސަލާމަތީ ބާރުތަކުން ރައްޔިތުންގެ މައްޗަށް ގަދަ ދެއްކުން މުބާރަކްގެ ސަރުކާރުގަ އާއްމުކަމަކަށް ވެފައިވާ ކަމަށް. އަދި މިފަދަ ނާއިންސާފުވެރި އަދި ރައްޔިތުންގެ މައްޗަށް ބާރާ އަމިއްލަ ނުފޫޒު ފޯރުވާ ވެރިއެއް އެމީހުން ބޭނުން ނުވާ ކަމަށް. އަދި މުބާރަކް އަމިއްލައަށް ވެރިކަމުން ފައިބާ ވަޑައިންނަވަންދެން މުޒާހަރާ ކުރަމުން ދާނެ ކަމަށް. މުޒާހަރާއަށް ރައްޔިތުންގެ މެދުގަ އޮތް ތާއީދު ބޮޑުވެ، ޤައުމުގެ އެކި ކަންކޮޅުތަކުގަ ހަމަނުޖެހުން ހިނގަމުން ދަނިކޮށް، ރޭ ދަންވަރުގެ ވަގުތެއްގަ ފުރަތަމަ ފަހަރަށް ހުސްނީ މުބާރަކް ވަނީ ޤައުމާ މުޚާޠަބު ކުރައްވާ ތަޤްރީރު ކުރައްވާފަ. تقدم باستقالتها اليوم. ދައުލަތުގެ ޓީވީ މެދުވެރި ކުރައްވާ ދެއްވި ތަޤްރީރުގަ އުމުރުން 82 އަހަރުފުޅުގެ މުބާރަކް ވިދާޅުވީ، އެމަނިކުފާނުގެ ސަރުކާރުގެ ބޭފުޅުންނަށް އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވަން ގޮވާލައްވާފައިވާ ކަމަށާ، މިއަދުގެ ވަގުތެއްގަ އާ ސަރުކާރެއް އެކުލަވާލާނެ ކަމަށް. އަދި ފަހަތަށް ބެއްލެވުމެއްނެތި، އިޤްތިޞާދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ޤައުމަށް އިސްލާހުތަކެއް ގެންނާނެ ކަމުގެ ޔަގީންކަން އެރުވި. އަދި ރައްޔިތުންނަށް ފުރިހަމަ މިނިވަންކަން ދިނުމުގެ ގޮތުން، ޤައުމުގެ އަދުލު އިންސާފުގެ ނިޒާމާ ވެރިކަން ވީހާވެސް މިނިވަން ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށް އިސްލާހީ ފިޔަވަޅުތައް އަޅުއްވާނެ ކަމަށްވެސް ވިދާޅުވި. މުބާރަކްގެ މި ތަޤްރީރުގެ ސަބަބުން މުޒާހަރާ ކުރަމުންދާ މީހުންގެ ރުޅިވެރިކަން އިތުރުވަމުންދާ ކަމަށް ރިޕޯޓްތައް ބުނޭ. ވެރިރަށް ޤާހިރާގެ އިތުރުން އެހެން ބައެއް އަވަށްތަކުގަ ކާފިއުގެ އަމުރު ނެރެފައިވީ ނަމަވެސް، އެއަށް އިޙްތިރާމް ނުކޮށް، ގިނަ ބަޔަކު ދަނީ އަދިވެސް މުޒާހަރާ ކުރަމުން. އެމީހުން ބުނަމުންދަނީ، ކޮރަޕްޝަނުން ފުރިގެންވާ ސަރުކާރެއް ބޭނުން ނުވާ ކަމަށާ، އަދި މަޤާމްގެ އާރާ ބާރު ނުފޫޒްގެ ބޭނުން ކުރާ ވެރިޔަކު ޤައުމުގެ ހުންގާނުގަ ހުރެގެން ޤައުމަށް އިސްލާހު ގެނެވޭނެ ކަމަކަށް ނުބެލެވޭ ކަމަށް. އަދި އެކަން މުބާރަކްގެ ދިގު ދެމިގެންދިޔަ ވެރިކަމުގަ ސާބިތުވެފައިވާ ކަމަށް ބުނެ، ޤައުމަށް މިނިވަންކަމާ އިސްލާހު ގެންނަން ބޭނުން ވާނަމަ، ވެރިކަމުން ފައިބާ ވަޑައިންނެވުމަށް މުޒާހަރާގެ ބައިވެރިން ދަނީ ގޮވަމުން. އަދި ވެރިރަށް ޤާހިރާގަ މުޒާހަރާ ކުރަމުންދާ މީހުން ބުނަމުންދަނީ، ތަޤްރީރުގަވެސް ސަރުކާރު އުވާލާ އާ ސަރުކާރެއް އެކުލަވާލާނެ ކަމަށް ވިދާޅުވި ނަމަވެސް، މުބާރަކް އަމިއްލަފުޅަށް ވެރިކަމުން ފައިބާ ވަޑައި ނުގަތުން އެއީ މުބާރަކްގެ އަމިއްލަފުޅު އެޖެންޑާއެއް މިކަމުގަ ގެންގުޅުއްވާތީ ކަމަށް. މުބާރަކް ވެރިކަމުން ފައިބާ ވަޑައި ނުގަންނަވަނީސް މުޒާހަރާ ހުއްޓާ ނުލާނެ ކަމުގެ އިންޒާރު މުޒާހަރާގެ ބައިވެރިން ވަނީ ސަރުކާރަށް ދީފަ. މުޒާހަރާ ކުރަމުންދާ މީހުން މިހާރު ވަނީ ޤާހިރާގަ ހުންނަ ވެރިކަން ކުރާ ޕާޓީ ކަމަށްވާ ނެޝަނަލް ޑިމޮކްރެޓިކް ޕާޓީ، އެންޑީޕީގެ މައި މަރުކަޒުގަ އަލިފާން ރޯކޮށްލާފަ. އަދި ފުލުހުންގެ މަރުކަޒުތަކަށް ވަދެ ހަތިޔާރާ އެހެނިހެން ތަކެތި އަތުލައިގަނެ، ސަލާމަތީ ކަންކަން ހިންގާ މަރުކަޒުތަކާވެސް އަލިފާން ރޯކުރަމުން އެބަދޭ. މުޒާހަރާ ވަރުގަދަވެފައިވާއިރު، މިހާތަނަށް ހިނގި ހަމަނުޖެހުންތަކާ ކުރިމަތިލުންތަކުގަ 27 މީހުން މަރުވެފައިވާއިރު، ފުލުހުންނާ ސިފައިން ވަނީ 1000 މީހަކު ހައްޔަރުކޮށްފަ. މިހާރު މިސްރުގެ ސަރުކާރުން ވަނީ މުޒާހަރާގެ ބައިވެރިންނަށް މުއާމަލާތް ކުރުމަށް ހުރަސްއެޅުމުގެ ގޮތުން އިންޓަނެޓްގެ ޚިދްމަތްވެސް ކަނޑާލާފަ. އަދި މޮބައިލް ފޯންގެ ރޭންޖް ދަށްކޮށް، ޓެކްސްޓް މެސެޖްގެ ޚިދްމަތްވެސް ވަނީ މެދު ކަނޑާލާފަ. މިސްރުގަ ކުރިއަށްދާ މި މުޒާހަރާ ދިގުލައިގެން ގޮސް، މިސްރުގެ ތެރޭގަ ބޮޑެތި ހަމަނުޖެހުންތައް ހިނގަމުން ދާތީ، ބައިނަލްއަޤްވާމީ މަސްރަޙުން ވަނީ މިކަމާ ކަންބޮޑުވާކަން ފާޅުކޮށްފަ. ހުޅަނގުގެ ޤައުމުތަކުގެ ތެރެއިން އިނގިރޭސި ވިލާތާ، ޖަރްމަން ވިލާތާ، އެމެރިކާއިން ބުނަމުންދަނީ، ރައްޔިތުން މަގުމައްޗަށް ނިކުތީ އިންސާފު ހޯދަން ކަމަށާ، މިސްރުގެ ސަރުކާރުން އެމީހުންނާ ދެކޮޅަށް ބާރުގެ ބޭނުން ކުރުމަކީ ވަރަށް ދަށު ދަރަޖައިގެ ޢަމަލެއް ކަމަށް. އެމެރިކާގެ ޚާރިޖީ ވަޒީރު ހިލަރީ ކްލިންޓަން ވަނީ، ޤައުމުގެ ސަލާމަތީ ބާރުތައް ހަމަޔަކަށް އަޅުވާ، އިސްލާހީ ފިޔަވަޅު އެޅުމަށް އަވަސްވެ ގަތުމަށް މިސްރުގެ ސަރުކާރަށް ގޮވާލާފަ. އަދި ޖަރމަން ޗާންސެލާ އެންޖެލާ މާކެލް ވަނީ، މުޒާހަރާގެ ބައިވެރިންނާ ދެކޮޅަށް ބާރުގެ ބޭނުން ނުކުރުމަށް ގޮވާލައްވާފަ. މިސްރަށް އަހަރެއްގެ މައްޗަށް 1.3 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ އަސްކަރީ އެހީ ފޯރުވައިދެމުންދާ އެމެރިކާއިން ބުނެފާވަނީ، މިސްރުގެ މިހާރުގެ ހާލަތާ ގުޅިގެން ކުރިއަށް އޮތް ތާނގާ އެހީ ދޭނެ ގޮތެއް ކަނޑައެޅުމަށް މުރާޖަޢާ ކުރަމުންދާ ކަމަށް. އަދި އެގޮތުން އެހީ ދިނުމުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިސްރުގެ މަސްރަޙް ދިރާސާކޮށް، އެއަށް ބިނާކޮށް އެހީގެ އޮނިގަނޑު ބައްޓަން ކުރާނެ ކަމަށް ވައިޓް ހައުސްގެ ތަރުޖަމާން ރޮބަރޓް ގިބްސް ވިދާޅުވި. ރާއްޖޭގެ ތިން ރަށެއްގަ ޤާއިމްކޮށްފާވާ އައިސް ޕްލާންޓްތައް ހިންގުމަށް މިހާރު ބައެއް ކުންފުނިތަކާ ހަވާލުކޮށްފާވާ ކަމަށް ފިޝަރީޒް މިނިސްޓްރީން ވިދާޅުވެއްޖެ. ފިޝަރީޒް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ހުސެން ރަޝީދު ވިދާޅުވީ، ކުރީގެ ސަރުކާރުން ގާއިމްކޮށްފާވާ މި އައިސް ޕްލާންޓްތައް ހިންގުމަށް މީގެ ކުރިންވެސް ބައެއް ފަރާތްތަކާ ހަވާލުކޮށްފާވާ ކަމަށާ، އެހެންނަމަވެސް އެ ފަރާތްތަކަށް އެކަން ކާމިޔާބު ނުވެގެން މިހާރު ސަރުކާރާ ހަވާލުކޮށްފާވާ ކަމަށް. މިގޮތުން ހއ. އިހަވަންދޫގަ ހުރި އައިސް ޕްލާންޓްގެ ހިންގުން މިހާރު ފެލިވަރާ ހަވާލުކުރުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް ސްޓޭޓް މިނިސްޓަރ ވިދާޅުވި. އަދި ތާ ގުރައިދޫގަ ގާއިމްކޮށްފާވާ އައިސް ޕްލާންޓް ގަނެގެން ހިންގާނެ ފަރާތެއް ހޯދުމަށް އެތައް ފަހަރެއްގެ މަތިން އިއުލާންކޮށްގެން ވެސް އެކަމަށް ކުރިމަތިލާނެ ފަރާތެއް ނުވި ކަމަށާ، އެހެންނަމަވެސް މިހާރު އެ އައިސް ޕްލާންޓް ހިންގަން ކޫއްޑޫއާ ހަވާލުކުރުމަށް މަސައްކަތް ކުރައްވަމުންދާ ކަމަށް ޑޮކްޓަރ ހުސެން ރަޝީދު ވިދާޅުވި. މީގެ އިތުރުން ގއ. ތިނަދޫގަ ހުރި އައިސް ޕްލާންޓް ހިންގަން ކޫއްޑޫ މޯލްޑިވްސްއާ މިހާރު ހަވާލުކޮށްފާވާ ކަމަށް ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ހުސެން ރަޝީދު ހަސަން ވިދާޅުވި. ކުޅިވަރުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރެއިން ފުރަތަމަ މި ބަލާލަނީ، ހަވީރުން ހޮވާ ރާއްޖޭގެ އެންމެ މޮޅު ފުޓުބޯޅަ ކުޅުންތެރިޔާގެ މަގާމަށް ވިކްޓްރީގެ މުހައްމަދު އާރިފް ބަކާ ހޮވި ހަބަރުގެ ތަފްސީލަށް. އަލަށް ތައާރަފްކުރި 13 އެވޯޑާއެކު ޖުމްލަ 23 އެވޯޑް ދިން 17 ވަނަ ހަވީރު ސްޕޯޓްސް އެވޯޑްގެ ތެރެއިން ނިމިގެންދިޔަ ސީޒަންގަ ގަލޮޅު ދަނޑުން ފެނުނު ރާއްޖޭގެ އެންމެ މޮޅު ފުޓުބޯޅަ ކުޅުންތެރިޔަކަށް ހޮވުނީ ނިމިގެންދިޔަ ސީޒަންގަ ވިކްޓްރީއަށް ކުޅުނު މުހައްމަދު އާރިފް ބަކާ. އޭނާއާ އެންމެ ގާތުން ވާދަކޮށް ދެވަނަ ލިބުނީ ވީބީގެ އަކްރަމް އަބްދުލް ޣަނީއަށް، ތިންވަނަ ލިބުނީ މުހައްމަދު އުމޭރަށް. އެންމެ ގިނަ ގޯލް ޖަހާ ކުޅުންތެރިޔާއަށް ދިން ރަންބޫޓް ލިބުނީ ވީބީގެ އަލީ އަޝްފާގަށް. އަޝްފާގް ވަނީ ނިމިގެންދިޔަ ސީޒަންގަ 30 ލަނޑު ޖަހާފަ. މީ އޭނާ ރަންބޫޓު ހޯދި ފަސްވަނަ ފަހަރު. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ފުޓުބޯޅަ ކުޅުންތެރިޔަކަށް ހޮވުނީ މާޒިޔާގެ އަލީ ނާފިއު. ހުސްވި އަހަރުގެ އެންމެ މޮޅު ކޯޗަކީ ނިމިގެންދިޔަ ސީޒަންގަ ދެތަށި އުފުލާލި ވީބީގެ ޖޭން ވަންލީ. މި އެވޯޑަށް ވަންލީއާ ވާދަކުރީ ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން އަދި ނިއުރޭޑިއަންޓުގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަން. އެންމެ މޮޅު ރެފްރީއަކީ ފީފާގެ ރެފްރީ އަލީ ސަލީމް. މީގެ އިތުރުން އެންމެ މޮޅު ފިރިހެން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ އަހުމަދު އަބްދުލް ކަރީމް ލޯންގޭ. ލޯންގޭއާ ގާތުން ވާދަކޮށް ދެވަނަ ލިބުނީ އިސްމާއިލް ސާޖިދަށް. އަދި ތިންވަނަ ލިބުނީ އިޝާން މުހައްމަދަށް. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ އިސްމާއިލް ސާޖިދު ކުޑަކާއްޓޭ. އެންމެ މޮޅު އަންހެން ވޮލީ ކުޅުންތެރިޔަކަށް އައިޝަތު ޝައްފަ ހޮވުނުއިރު، ދެވަނަ ލިބުނީ ޝުހާނާ އަހުމަދަށް. ތިންވަނަ ލިބުނީ މިދިޔަ ދެ އަހަރު އެވޯޑް އުފުލާލި އައިޝަތު ނާޒިމާޔަށް. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ ލާމު ގަމު ޓީމުން ފެނުނު އައިޝަތު މާޖިދާ. އެންމެ މޮޅު ފިރިހެން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ އަލީ ފަޒްލީ. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ އިބްރާހިމް އަންފާލް. އެންމެ މޮޅު އަންހެން ބާސްކެޓް ކުޅުންތެރިޔަކީ އާމިނަތު ޝިއުރާ. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން އަންހެން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ ޒުލޭހާ އިބްރާހީމް. ހަވީރުން ކޮންމެ އަހަރަކުވެސް ދޭ ކުޅިވަރު ޝަހުސިއްޔަތުގެ އިނާމް މިފަހަރު ލިބިވަޑައިގަތީ ވެލެންސިއާގެ ފައުންޑަ މެމްބަރު ކަމަށްވާ އަހުމަދު މުހައްމަދު ދޮނާޔަށް. މީގެ އިތުރުން ރާއްޖޭގެ ކްރިކެޓް ޓީމު ހޯދި ކާމިޔާބީ ފާހަގަކުރުމަށް ކްރިކެޓް ޓީމަށާ ސައުތް އޭޝިއަން ގޭމްސްގަ ލޯ މެޑަލް ހޯދި އެތްލެޓިކްސް ޓީމަށް ހަވީރުން ވަނީ ހަނދާނީ ފިލައެއް ދީފަ. މި ހަފްލާގަ ހަވީރުން ވަނީ ހަވީރުގެ ޓޮޕް ފަސް ކަސްޓަމަރުން ހޮވާ އެ ފަރާތްތަކަށް ހާއްސަ ހަނދާނީ ފިލައެއް ދީފަ. މި ހަފްލާގަ ރާއްޖޭގެ ކުޅިވަރުގަ ހަރަކާތްތެރިވާ ގިނަ ފަރާތްތަކުން ވަނީ ބައިވެރިވެފަ. މިހާ ހިސާބުން މިއަދުގެ ދޭއްގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އުފާވެރި ދުވަހަކަށް އެދުމަށް ކިޔަލަން. ވައްސަލާމު ޢަލައިކުމް.